नदिया में फिर से मगरमच्छ का आतंक फैल गया है। भागीरथी नदी में एक विशालकाय मगरमच्छ दिखाई देने से नवद्वीप में सनसनी फैल गई है। घटना नवद्वीप के भागीरथी नदी के रानी घाट की है। जानकारी के अनुसार जब श्रद्धालु नदी में स्नान कर रहे थे तभी उन्होंने इस विशालकाय जीव को देखा। इसके बाद नदी के किनारे के इलाके में भय और दहशत फैल गई। बताया गया है कि वन विभाग को इस घटना की सूचना दे दी गई है। इससे पहले भी कई बार भागीरथी नदी में मगरमच्छ देखे जाने की घटनाएं सामने आ चुकी है, जिससे लोगों में डर का माहौल बना हुआ है। कई महीनों तक लोग, खासकर श्रद्धालु, नदी में स्नान करने से बचते रहे थे। अब एक बार फिर वही डर लौट आया। स्थानीय लोगों का कहना है कि बुधवार सुबह करीब 10 बजे कुछ श्रद्धालु नदी में स्नान के लिए उतरे थे, तभी उन्होंने अपनी आंखों के सामने एक विशालकाय मगरमच्छ को देखा। जान बचाने के लिए सभी श्रद्धालु तुरंत नदी से बाहर आ गए। यह खबर पूरे नदी तट पर तेजी से फैल गई। खबर मिलने पर नवद्वीप थाने की पुलिस भी मौके पर पहुंची और लोगों से घटना की जानकारी ली। अब सबकी नजरें इस पर टिकी है कि क्या वन विभाग की टीम घटनास्थल पर पहुंचकर वास्तव में मगरमच्छ की मौजूदगी की पुष्टि कर पाती है या यह कोई और जलजीव था। यह सब जांच के बाद ही स्पष्ट हो पाएगा। সকালে কি দেখা গেছিল? কি এই সকালে এই ঘাটের ধারে একটা কুমির এসেছিল। মোটামুটি কত বড় হবে? বড় হবে, অনেকটাই বড় সাইজ। কোন ঘাটে মানুষজন স্নান করছিল? হ্যাঁ ছিল, লোক ছিল, কিছু স্নান করছিল এখানে। নিজে থেকে কি চলে গেল? হ্যাঁ, একা একাই ওইদিকে ডুব দিয়ে ওপারের দিকে, সবগঞ্জের দিকে। মোটামুটি কটা নাগাদ ওটা? এটা 9:30। 9:30। 9:30 থেকে 10:30 হবে। এর আগে কি এই ঘাটে দেখা গেছে? না, এই প্রথম। এই ঘাটে এর আগে ঘড়িয়াল দেখা গেছে, কুমির দেখা গেছে। এই কুমির প্রথম দেখা গেল। আর মোটামুটি মানে কি চাইছেন, প্রশাসনের কাছে কি দাবি রাখছেন? ওই কুমিরটা যদি ধরার ব্যবস্থা করা যায়, কারণ মানুষজন তো স্নান করে ঘাটে, কুমিরটাকে ধরলে ভালো হবে, আমাদের সুবিধা সবারই। আপনার নাম? আমার নাম দীপঙ্কর বৈদ্য। স্থানীয় বাসিন্দা? হ্যাঁ হ্যাঁ, এখানে। মানে কি দেখা গেছে এবং কটা নাগাদ মোটামুটি? এই কটা নাগাদ? 10টা। কি দেখা গেছে? কুমির দেখা গেছে। কুমির ওই দিকের থেকে আসছে। হ্যাঁ, ওই দিকের থেকে আসছে। গৌরাঙ্গ সেতুর দিকে যাচ্ছে? হ্যাঁ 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 হ্যাঁ। মোটামুটি কত বড় হবে তাও? মোটামুটি তাও হবে 3 হাত 4 হাত। তখন কি গঙ্গার ঘাটে কিছু স্নান করছিল? হ্যাঁ ছিল তো, ওই যে উনিও ছিল, ওই যে উনি। হ্যাঁ। আচ্ছা, কি মনে হচ্ছে, মানে কতটা আতঙ্কিত আপনারা? এর আগে কি দেখা গেছে এখানে? না, এই প্রথম দেখা গেল? হ্যাঁ এই প্রথম দেখা গেল। তাহলে এই যে কুমিরটা এই যে জলে রয়েছে, এটাতে কি আপনারা কি আতঙ্কিত? তো ভয় লাগে না? কুমির থাকলে কেউ চান করতে পারে বলেন? প্রশাসনের কাছে কি দাবি রাখবে? হুম। প্রশাসনের কাছে কি দাবি রাখবে? কুমিরটা যাতে ধরা যায় সেইটা, তাহলে সবাই আতঙ্কিত, ভয় থাকবে না কেউ। এখানে তো স্থানীয় ছাড়াও তো বহু দূর দূরান্ত থেকে দর্শনার্থীরাও স্নান করতে আসে, তারা তো জানবে না। সেখানে তো একটা বিপদের আশঙ্কা থাকে। হ্যাঁ হ্যাঁ হ্যাঁ। আপনার নাম? মীরা রায়। মীরা রায়। এটা কোন জায়গা? হ্যাঁ, এটা কোন ঘাট? এটা রানীর ঘাট, রানী রাসমণির ঘাট। ब्यूरो रिपोर्ट, PBTV न्यूज।